నమస్తే ఫ్రెండ్స్, మన సాహితీ కళాయాత్ర ఫెస్ట్ ఛానల్కి మరి ఒకసారి స్వాగతం. మిత్రులారా, మరి ఈరోజు తెలుసుకుందాం శీర్షికలో మనకు వెక్కిళ్ళు ఎందుకు వస్తాయో ఈరోజు మనం తెలుసుకుందాం. మరి వీడియోలోకి వెళ్ళబోయే ముందు ఇంకా మన ఛానల్ని ఎవరైనా మొదటిసారిగా చూస్తున్నట్లయితే తప్పనిసరిగా మీరు సబ్స్క్రైబ్ చేసుకోవాల్సిందిగా మనవి. అదేవిధంగా ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. డియర్ ఫ్రెండ్స్, ఈరోజు మనం వెక్కిళ్ళు మనకి ఎందుకు వస్తాయో తెలుసుకుందాం. మనకు వెక్కిళ్ళు ఎందుకు వస్తాయి? మన దేహంలోని ఛాతీ, ఉదర భాగాల్ని వేరు చేసే పలుచని విభాజకం ఒకటి ఉంటుంది. దీనిని ఉదర వితానం, ఇంగ్లీష్లో అయితే డయాఫ్రమ్ అంటారు. ఇది కిందికి కదిలితే ఛాతీ ఎక్కువ గాలిని నింపుకుంటుంది. పైవైపు కదిలితే ఛాతీలోని కొంత గాలి బయటకు పోతుంది. మనం ప్రతిసారి ముక్కు ద్వారా గాలిని పీల్చి వదులుతున్నప్పుడు ఉదర వితానం క్రిందికి పైకి కదులుతూ ఉంటుంది. ఆ విధంగా మనం నిశ్శబ్దంగా శ్వాసిస్తూ ఉంటాం. శ్వాసించడం అనేది లయబద్ధంగా జరిగే క్రమమైన ప్రక్రియ. కాబట్టి శ్వాసనాళిక లోపలికి వెలుపలికి వచ్చే గాలి నిశ్శబ్దంగా స్వర్పేటికలోకి ప్రవేశిస్తుంది. ఒక్కోసారి ఉదర వితానానికి అంటుకుని ఉండే నరం ఉత్తేజితమైతే ఉదర వితానం తటాలున కుంచుకుపోయి క్రింది వైపు కదులుతుంది. అప్పుడు శ్వాసనాళం పై చివర అంటే స్వరపేటిక మూసుకోవడం మొదలవుతుంది. ఆ దశలో దాని ద్వారా హడావుడిగా వెలుపలికి పోయే గాలి సీసా మూతిని బిగించిన రబ్బర్ బిరడాను గబుక్కున లాగితే వచ్చే ఫక్, యాక్ లాంటి శబ్దం చేస్తుంది. అలాంటి శబ్దాలు మధ్య మధ్య కొంత కాల వ్యవధిలో వరుసగా వస్తాయి. అవే వెక్కిళ్ళు. కారం ఎక్కువగా ఉండే మసాలా పదార్థాలు తినడం, కడుపులో ఆమ్లాలు ఉత్పత్తి కావడం, పేగులు సరిగ్గా పనిచేయకపోవడం లాంటి కారణాల వల్ల ఉదర వితానానికి అంటుకునే ఉండే నరం ఉత్తేజితమై వెక్కిళ్ళు వస్తాయన్నమాట. మరి తెలుసుకున్నాం కదా ఫ్రెండ్స్, మనకు వెక్కిళ్ళు ఎందుకు వస్తాయో. ఇలాంటి అనేక ఆసక్తికరమైనటువంటి విషయాలు, శాస్త్రీయమైనటువంటి అంశాలు మరి చక్కని వివరణలతో మీకు అందిస్తూ ఉన్నాం. వీటిని మీరు రెగ్యులర్గా చూడాలనుకుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవాల్సిందిగా మనవి చేస్తూ ఉన్నాను. ఈ వీడియో ఇంతటితో సమాప్తం. మీకు ఇంకా ఇలాంటి విషయాలు మీరు తెలుసుకోవాలనుకుంటే తప్పనిసరిగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవాల్సిందిగా మనవి. థ్యాంక్ యూ ఫర్ వాచింగ్. నమస్తే.